Hello, hi, I'm Dr. Nikita, ENT specialist from Gowda Ramesh ENT Hospital, Varangal and Hyderabad. ఈరోజు టాపిక్ స్నోరింగ్, గురక. మన ఇంట్లో ఒక్కరిద్దరికి హాస్టల్స్‌లో గానీ, ఈ ప్రాబ్లమ్ చాలా రెగ్యులర్‌గా చూస్తూ ఉంటాము, నవ్వుకుంటూ ఉంటాము, ఇగ్నోర్ చేస్తూ ఉంటాము కూడా. అండ్ ఈ గురకలో ఏంటంటే రకరకాల గురకలుంటాయి. మాక్సిమం అందరికీ గురక వస్తది. బట్ దాంట్లో కొన్ని నార్మల్ గురకలుంటాయి, కొన్ని ప్రాబ్లమాటిక్ ఉంటాయి. మన 8 అవర్స్ ఆఫ్ స్లీప్‌లో ఒక 2-3 అవర్స్ ఆఫ్ స్లీప్ చాలా డీప్ స్లీప్‌లో ఉంటాము. సో, అప్పుడు గురక వచ్చే ఛాన్సెస్ ఉంటది. బట్ అది నార్మల్ గురక. మనమంతా దాన్ని జబ్బు లెక్క పరిగణంలోకి తీసుకోవాల్సిన అవసరం లేదు. కొంతమంది ఏంటంటే ఇలా పడుకోంగానే ఇమ్మీడియేట్‌గా ఒక 5-10 మినిట్స్‌లోనే గురక స్టార్ట్ చేస్తూ ఉంటారు. పక్క రూమ్‌లోకి ఇనిపిస్తూ ఉంటది. అంత డిస్టర్బింగ్‌గా ఉంటది. ఇంకొకటేంటంటే కొంతమంది వాళ్ళు పడుకోరు, పక్క వాళ్ళని పడుకోనివ్వరు. అదేంటంటే అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. సడెన్‌గా స్లీప్‌లో ఏమవుతూ ఉంటది అంటే వాళ్ళకి ఊపిరి ఆగిపోవడము, 10 సెకండ్స్ కన్నా ఎక్కువ ఊపిరి ఆగిపోవడము, ఇట్లాంటి ప్రాబ్లమ్స్ అయ్యి వాళ్ళు డీప్ స్లీప్‌లోకెళ్ళి మళ్ళీ లైట్ స్లీప్‌లోకి రావడం ఇదంతా సైకిల్ నడుస్తూ ఉంటది. సో, వాళ్ళు నెక్స్ట్ డే మార్నింగ్ లేచిన తర్వాత ఫ్రెష్‌గా అనిపించదు. స్టిల్ ఇంకా డల్, డ్రౌజీగా, ఇరిటబుల్‌గా అనిపిస్తూ ఉంటది. అండ్ ఎక్కడైనా కూర్చొని నిద్రపోతూ ఉంటారు. టీవీ చూస్తూ నిద్రపోతూ ఉంటారు. మరీ సివియర్‌గా ఉన్న వాళ్ళకి ట్రాఫిక్‌లో కూడా నిద్రపోతూ ఉంటారు. సో, ఇట్లాంటి కండిషన్స్ ఉంటాయి. ఇవే లాంగ్ టర్మ్‌లో మనం ఇలాగే వదిలేస్తే మన హోల్ బాడీ ఎఫెక్ట్ అయ్యే ఛాన్స్ ఉంటది. మెయిన్‌గా బ్రెయిన్ అండ్ హార్ట్ మీద ఎఫెక్ట్ పడుతూ ఉంటది. సో, ఇవన్నీ మనం ప్రివెంట్ చేయాలి అంటే మీ ఇంట్లో గనక ఇట్లాంటి ప్రాబ్లమ్‌తోని ఎవరన్నా సఫర్ అవుతున్నారు అనిపిస్తే మీకు దగ్గరలో ఉన్న ఈఎన్‌టీ డాక్టర్‌ని విజిట్ అయ్యి ప్రాబ్లమ్ ఎక్కడుంది? రూట్ కాజ్ ఏంటి? అనేది చూసుకొని, దానికి తగ్గట్టు సొల్యూషన్స్ ఏంటి అని డాక్టర్‌తో సంప్రదించి, లైఫ్ టైమ్ కాంప్లికేషన్స్‌ని ప్రివెంట్ చేసుకోండి. దీనికి మెయిన్‌గా వచ్చే కాజెస్ ఏంటంటే ఫస్ట్ థైరాయిడ్ ఒకటి చెక్ చేసుకోవాలి. అండ్ ఇంకొకటి ఏంటంటే ఒబెసిటీ కూడా మెయిన్‌గా ఎఫెక్ట్ అవుతూ ఉంటది. ఒబెసిటీలో నెక్ థిక్‌నెస్ వల్ల గూడా ఇది ఎక్స్‌టర్నల్ కంప్రెషన్ లెక్క అయ్యి దానివల్ల గూడా గురక అనేది వస్తుంది. ఈఎన్‌టీ డాక్టర్ దగ్గరికెళ్తే వాళ్ళు ఎండోస్కోపీ ప్రొసీజర్స్, స్లీప్ స్టడీ అని చేస్తారు. ఆ ప్రొసీజర్స్ చేసి ఎక్కడ అబ్‌స్ట్రక్షన్ ఉంది, ఏంటి అని చూసి దాని ప్రకారంగా మీరు సీపాప్, బైపాప్ మెషిన్ వాడుకోవాలా? లేకపోతే ఏమన్నా సర్జికల్ ప్రొసీజర్స్ ఏమన్నా చేసుకోవాలా? అనేది వాళ్ళు అడ్వైస్ చేస్తారు. కొంతమందికి సింగిల్ లెవెల్ ఆఫ్ అబ్‌స్ట్రక్షన్ ఉంటది. కొంతమందికి మల్టిపుల్ లెవెల్ ఆఫ్ అబ్‌స్ట్రక్షన్స్ ఉంటాయి. సో, అవి ఇన్ డీటెయిల్ వాళ్ళు మీతో డిస్కస్ చేసి నెక్స్ట్ మీకు బెటర్ ఏది, మీ క్వాలిటీ ఆఫ్ లైఫ్ ఏది దేనివల్ల ఇంప్రూవ్ అవుతది అనేది వాళ్ళు మీకు అడ్వైస్ చేస్తారు. సో, బైపాప్, సీపాప్ మెషిన్ యూజ్ చేసి ఆర్ ఎల్స్ సర్జికల్ ప్రొసీజర్స్ చేసుకోవడం వల్ల మీకు గురక అనేది తగ్గుతది. అండ్ మీ స్లీప్ క్వాలిటీ అనేది ఇంప్రూవ్ అవుతది. అండ్ మీ లైఫ్ టైమ్ కాంప్లికేషన్స్ అనేవి రెడ్యూస్ అవుతాయి. థాంక్ యూ.